بالله السميع العليم من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله الذي خلق الخلق بين الكاف والنون. والصلاة والسلام على سيدنا وحبيبنا وحبيب ربنا ورسولنا ورسول ربنا ونورنا ونور إيماننا محمد المصطفى صلى الله تعالى عليه وسلم وعلى آله وصحابه وأولياء ملته وعلماء أمته وشهداء محبته وأهل سنته الذين هم فائزون بالصدق والصفاء. أما بعد، فقد قال الله تبارك وتعالى في شأن حبيبه ومحبوبه ومعشوقه تعظيما له وتوقيرا: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. صلى الله على سيدنا محمد وآله. অনারা একটু আরো সামনে চলিয়্যন, মানুষ তো বউত অইয়্যন, মাশাআল্লাহ। সামনে চলিয়্যন, ওই দরুদ শরীফ বড় গরি ফরন। আর সামনে চলিয়্যন একটু। তো অনারাত্তে তকরির ভালা লাইবো, আঁত্তে গইত্তে ভালা লাইবো। আর তকরির হনো বেশিক্ষণ অইতো নু। কারণ উরুসুর দিন, উরুস পাক, মানুষ চারগো তবরুক নিবো, কিছু তবরুক খাইবো। এতাল্লা বেশি দেরি গরন যাইতো নু। অনারা মহব্বত গরি আইস্যন, হষ্ট গরি আইস্যন, হয়েক মর্তবা রসুলর দরুদ শরীফ ফরন। সালাতুন ইয়া রাসূলাল্লাহ আলাইকুম। আরক্কান বড় গরি, সালাতুন ইয়া। تیرے قربانی نے زندہ کر دیا اسلام کو، وہ رہے گا تا ابد تیری بدولت اے حسین۔ সালাতুন ইয়া রাসূলাল্লাহ আলাইকুম, সালামুন ইয়া। ملت اسلام کو ملتا ہے ایک درس حیات، تیرے قربانی ہوئی شمع ہدایت اے حسین۔ সালাতুন ইয়া রাসূলাল্লাহ আলাইকুম। ملت اسلام کو ملتا ہے ایک درس حیات، کیسے بھولیں ہم تیرا یوم شہادت اے حسین۔ সালাতুন ইয়া রাসূলাল্লাহ আলাইকুম। اللہ اللہ راکبِ روشن پیمبر و حسین، فاطمہ کا نور دیدہ جان حیدر اے حسین صلاۃ یا رسول اللہ علیکم۔ بسم الله الرحمن الرحيم. قل لا أسألكم عليه أجرا إلا المودة في القربى. صدق الله المولانا العظيم وصدق رسوله النبي الحبيب الكريم ونحن على ذلك من الشاهدين والشاكرين والحمد لله رب العالمين. رب صل وسلم وبارك عليه. মাইকর আওয়াজ অর না উয়া? মাইকর আওয়াজ অর না তো? পবিত্র মুহররমুল হারাম এই মাস, এই চাঁদর মইধ্যে মকবুলিয়া, আহমদিয়া, আমিরিয়া, শাহে দরবার পাকের পবিত্র উরুসে পাক এবং বিশেষ গরি ইবা কারবালার মাস, ইবা শুকর মাস। এই মাস, এই চাঁদ যেত্তে উলে, চাঁদ উদিত হওয়ার সাথে সাথে আশেকে রসুল অলর চোগুদি ফানি ধরে, নবী প্রেমিক অলর হইলজা হাঁফে। ইবা এন উগ্গা মাস, যেই মাসত মানুষরে নবীর আহলে বাইত অলে হক এবং বাতেল হারে হয়, সইত্য হারে হয়, জান্নাতি হারে হয়, দুজকি হারে হয়, ইয়ান সিনা খুলিয়েরে ময়দানে কারবালাত নিজর তরুতাজা রক্ত দি, জীবন দিয়েরে হক ইয়ানরে উত্থাপন গইজ্জে এবং ইয়ান জিন্দা গইজ্জে, ডঁর গরি হন সুবহানাল্লাহ। কারণ যে হকরে লুয়াই ফেলাইবো, ইতে অইলদে বোবা শয়তান, ইতে অইলদে আহলে জাহান্নামি। ইবনে রসুল সৈয়দুশ শুহাদা ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহু ময়দানে কারবালার মইধ্যে হনো ধন সম্পত্তি অর্জন গরিবার লাই, কিয়ার টিয়া ফইসা, হীরা জওহর মণি মুক্তা ফাইবার লাই ময়দানে কারবালাত আইস্যে দে ন। হদুগুন আহলে জান্নাতি মানুষ দেকের দে জাহান্নামর মিক্কা যারগই, উনরে ইমানর দাওয়াত দির, ইসলামর দাওয়াত দির, সুন্নিয়তর বিনা টানিবার লাই ইমাম হুসাইন আলাইহিস সালাম ময়দানে কারবালাত গিয়ে দে, ডঁর গরি হন সুবহানাল্লাহ। তোঁয়ারা হকত থাইয়ো, হক ফথত থাইয়ো, হতা ইয়ান হইবার লাই। কারণ শরীয়ত বুলি হদ্দে ইয়ান আঁই হুসাইনর। কোরআন শরীফ যিবা ফইত্তা লাইগ্যো কোরআন, অরিজিনাল কোরআন তো আঁই হুসাইন, ডঁর গরি হন সুবহানাল্লাহ। ফাঁচ ওয়াক্তর নামাজ ফইত্তা লাইগ্যো দে নামাজর অফর নাম হুসাইন। রোজা রাইক্তা লাইগ্যো দে রোজার অফর নাম হুসাইন। শরীয়তর অফর নাম হুসাইন। এবং হুসাইনে যেইল্লা হয় এইল্লা না, ডঁর গরি হন সুবহানাল্লাহ। জান্নাত ইয়ান তো হুসাইনর, জান্নাতুর সর্দার আঁই এবং আঁর নানা রহমতুল্লিল আলামিন হাউজে কাউসারর মালিক। আঁই হুসাইন হাউজে কাউসারর মালিক, জান্নাতর মালিক। খুদার খুদার নিয়ামত বেক্কিন সাজাইয়ে দে আল্লাহ জাল্লা মজদুহু হুসাইনর লাই, বড় গরি হন সুবহানাল্লাহ। আঁই তোঁয়ারারে দাওয়াত দির, আঁর কদমত আইয়ো, তোঁয়ারার জীবন দরহার অইলে, আঁর কদমত তোঁয়ারা কোরবানি দিয়ো, আল্লাহ তোঁয়ারারে বউত বড় মর্তবা দিবো। হতা ইয়ান হইবাল্লা ময়দানে কারবালাত গেইল। ফাঁচ ওয়াক্তর নামাজ ফরদ্দে নামাজ এগিন আসমানত্তুন ছিঁড়িয়েরে আল্লায় মেলা মাইজ্জে দে ন, তোঁয়ারা ফাঁচ ওয়াক্তর নামাজ ফরো। ওয়া তোঁয়ারা রোজা রাখো, আল্লাহ আসমানত্তুন মেলা মাইজ্জে দে। চা খুদাত্তু ফুছার ল, তো খুদা তুই মেলা মাইজ্জো দে না আসমানত্তুন? তোঁয়ারে তো আঁরা ন দেকি, ফাঁচ ওয়াক্তর নামাজ ইন আঁরা হডে ফাইলাম? আল্লাহ কুরআনর মধ্যে রুকু গরো, সইজদা গরো, এই সুবহান রব্বিয়াল আলা হঅ, তাশাহুদ গরো, ইন তো আল্লাহ ন হয়। এগিন হনে হইলো আঁরারে? আল্লাহ শুধু হদ্দে আকিমিস সালাত, নামাজ ফরো, নামাজ কায়েম গরো। কায়েম মানে কি? আল্লাহ জাল্লা মাজদুহুত্তু ফুছার লইয়্যে, আল্লাহ, নামাজ তুঁই কায়েম গরিবাল্লাই কোরআনে করিমর মধ্যে আঁরারে অর্ডার দিয়্যো, আঁরা নামাজ হইল্যা কায়েম গইজ্জুম দে, ইয়ান তো আঁরা ন জানির। আল্লাহ জাল্লা মাজদুহু এরশাদ গরির, এ আঁর বন্দা অল, এই নামাজ হইল্যা গরি ফরিবা, হইল্যা গরি তোঁয়ারা রুকু গরিবা, সইজদা গরিবা, তাশাহুদ ফরিবা, এগিন তোঁয়ারারে শিখাইবাল্লাই আঁর উগ্গুয়া বন্ধু, আঁর উগ্গুয়া মাহবুব আছে, জনাবে রহমতুল্লিল আলামিন শফিউল মুজনবিন ইবারে আঁই মক্কা শরীফর মধ্যে শুভ পদার্পণ দিয়ুম। ডঁর গরি হন সুবহানাল্লাহ। ইবারে আঁই 12ই রবিউল আউয়াল সোমবার সুবহে সাদেকর অক্তত মক্কার পুণ্যভূমিত তশরিফ আনিবো। ইবা তোঁয়ারা রোজা হইল্যা রাইবা, নামাজ হইল্যা ফরিবা, হজ হইল্যা গরিবা, জকাত হইল্যা দিবা, শরীয়ত হারে হয়, তরিকত হারে হয়, হারাম হারে হয়, হালাল হারে হয়, সত্য হারে হয়, মিথ্যা হারে হয়, বাতেল হারে হয়, জান্নাতি হারে হয়, দুজখি হারে হয়, এগিন বিয়াগিন আঁর নবী ফয়সালা গরি দিবো। বিয়াগিন হনে ফয়সালা গরি দিবো? নবী ফয়সালা গরি দিবো। এইল্যা উগ্গুয়া রহমতুল্লিল আলামিন আঁই আল্লাহ তোঁয়ারার হাছে ফোঁছাই। নমাজ ফইত্তে ফইত্তে হোয়ালত জট বাঁধি গিয়ে। মানুষ হদুন নমাজ ফইত্তে ফইত্তে হোয়ালত জট বাঁধি গিয়ে। কিন্তু নমাজর মালিকরে ন চিনে। যিবা নমাজ আইন্যে, যিবা নমাজ শিখাইয়্যে, যিবা তসবি দিয়্যে, যিবা তাহলিল দিয়্যে, যিবা দাড়ি দিয়্যে, যিবা ফঅরি দিয়্যে, যিবা তোঁয়ারে হায়া শরম দিয়্যে, যিবা তোঁয়ারে শরীয়ত তরিকত দিয়্যে, মালিক ইবা জনাবে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ডঁর গরি হন সুবহানাল্লাহ। আসল মালিকরে চিনি ন ফাইল্যো, নমাজরে চিনি ফেলাইয়্যে। আল্লাহ হদ্দে নমাজ চিন্নস দে নে, রোজা চিন্নস দে নে, টুঁ টুঁ কিছু বাতি ন, এর ভিতর কিছু নাই। যা কিছু আছে আঁর রসুলর ভিতর আছে দে। যা কিছু আছে নবীর মহব্বতর ভিতর আছে দে। যা কিছু আছে ইমাম হুসাইনর ভিতর আছে দে। হুসাইন মানে কোরআন, হুসাইন মানে নামাজ, হুসাইন মানে শরীয়ত, হুসাইন মানে তরিকত, হুসাইন মানে আস্তান বেহেস্ত। নবী হদ্দে আল হাসান ওয়াল হুসাইনু সাইয়্যিদা শাবাব আহলিল জান্নাহ। এই আস্তান বেহেস্তর প্রধানমন্ত্রী তো ইমাম হাসান আর হুসাইন। আল্লাহ হদ্দে মাইকর আওয়াজ কদ্দুর যার চঅ, তারা আঁর ওয়াইজ উনো তো। কারণ আঁরা ভন্ড মুলজম ন তো, আঁরা কোরআন হাদিস দি ওয়াইজ গরি দি, তার বাতেল অলে মুতুম সাব তারা তৈয়ব হুজুরর ওয়াইজ উনে, অন্য হনো মুলইর ওয়াইজ ন উনিলো। 8040 অলে, জিরো অলে, সমস্ত বাংলাদেশর মুলই বেগ্গুন আঁর ওয়াইজ উন্নি। হদ্দে ওয়াইজর মধ্যে ত্রুটি ধরিবো দে এইল্যা উগ্গুয়া মুলই সাব ইবা তৈয়ব হুজুর ন। ডঁর গরি হন না সুবহানাল্লাহ। কারণ হক ইয়ান শেয়ার গরন ফরিবো সব সময়। ইতারা আঁর ওয়াইজ উনে এতল্লাই, এতল্লাই অনারারে হইদ্দি, এই সব সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম। আজিজুল হক চে গুয়ি নাত আহমদু, তা আদব ইয়া কলম দর শান আহমদু। সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম। আঁর রসুলে কি হঅর দেইক্কো নি ওয়া? আল্লায় কোরআনর মধ্যে এরশাদ গরের, আল্লায় কোরআনে করিমর মইধ্যে হদ্দে, "قل لا أسألكم عليه"। আল্লাহ নবীরে শিখাই দের, ও রসুল, অনে অনর উম্মতর হাছে এক্কান দাবি গরন, এক্কান প্রশ্ন গরন, অনর উম্মত অলরে হঅ, "قل لا أسألكم"। আমার হায়াতুন নবী রহমতুল্লিল আলামিন 63 বছর হায়াতর ভিতর সমস্ত জাতি বিয়াগ্গুনরে হদ্দে, এই জাতি অল, এই আল্লাহর বন্দা অল, আল্লাহ জল্লে মজদুহু আরশ কুরসি লৌহ কলম, খোদার খোদা নিয়ামত বিয়াক্কিন সাজাইয়ে দে। আঁই রসুলর কদমর উসিলায় এগিন বিয়াক্কিন তোঁয়ারা ভোগ গরো, আঁই রসুলর হনো মানা নাই। আঁই রসুলর হনো মানা নাই। قل لا أسألكم عليه أجرا। এগিনর বিনিময়, এতিক্কিন জিনিস আঁই রসুলর উসিলায় তোরা হায়াত ফাইয়স, মওত ফাইয়স, দ্বীন ফাইয়স, ধর্ম ফাইয়স, শরীয়ত ফাইয়স, তরিকত ফাইয়স, নামাজ, হজ, রোজা ফাইয়স। আঁই রসুল এগিন তোরার বিনিময় ন চাই তোরার হাছে, কিন্তু إلا المودة في القربى। রসুল হদ্দে, উম্মত, আঁই রসুল এক্কান তোরার হাছে দাবি রাখি, এ দাবি ইয়ান অইলদে আঁর হাসান আর হুসাইনরে এবং আঁই রসুলর পরিবাররে তোরা মহব্বত গর। ইয়ান আঁই রসুলর দাবি তোরার উঅর। যে দাবি ইয়ান রসুলে রাইক্কে নবীর আহলে বাইতর উঅর, ইয়ান হত্তর দাবি ফাল্লার। এতল্লাই হুজুর উগ্গুয়া ইয়ান ওয়াজ গইত্তে দিবা হদ্দে রসুল আল্লাহ দিয়ে রসুল দাবি গইজ্জে, হত্তর দাবি ফাল্লার। এই দাবি ইয়ান মানিলে ইতাল্লা তে বিয়েস্ত ওয়াজিব। বড় গরি হন না সুবহানাল্লাহ। হ্যাঁ, আজারা। তইলে রসুলর দাবি মানন ইয়ান তো বউত বড় নিয়ামত, ইতাল্লাই বউত বড় নিয়ামত রইয়ে। রসুলে হদ্দে আঁর আহলে বাইতরে মহব্বত গরো। ইয়ান রসুলর দাবি। আর আঁই রসুলুল্লাহ আল্লাহ এতিক্কিন নিয়ামত দিয়ে দে, তোরারে সাজাই দিয়ে দে, ইন হদ্দে আঁই ইয়ানর বিনিময় তোরাত্তুন ন চাইর। বড় গরি হন সুবহানাল্লাহ। হযরতে সাইয়েদনা সাহাবী উগ্গুয়া ঘরত্তুন বাইর অইয়ে, বাইর অইয়েরে দেখের দে আল্লাহর পিয়ারা মাহবুব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে দেখের। নবী হাজ কর্ম ছাড়িয়েরে আইস্যে। চাইদ্দে রসুল পাক আলাইহিস সালামর খোসরা মুবারক ফুলুয়া ফুলুয়া। তই খোসরা যেত্তে ফুলুয়া দেখের, সাহাবী উগ্গুয়া হদ্দে, ইয়া রসুলাল্লাহ, অনর খোসরা উঁচু উঁচু মিক্কে? তো রসুল পাক আলাইহিস সালাম فكشف, মানে খুলি দিল, খোসরা খুলি দিয়ে চাইদ্দে, فإذا الحسن والحسين على وركيه। খোসরা খুলি দিয়ে চাইদ্দে এই রানর মইধ্যে ইমাম হাসান, এই রানত ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহুমা দুনো বই রইয়ে। তো হুজুর করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হদ্দে, فقال هذان ابني। فقال هذان ابني, হদ্দে দুনো আঁর বেটা, ডঁর গরি হন সুবহানাল্লাহ। নাতিরে ফুয়া ডাইলে যাইত ফারে তো। হাদিসে হদ্দে, নিজর নাতিরে, আপন নাতিরে ফুয়া সম্বোধন গরিত্তে ফারে, ইবা আরবি অলর ভাষায়, فقال هذان ابني, হদ্দে দুনো আঁর বেটা, রসুল হদ্দে। আবার হদ্দে وابنا ابنتي, হদ্দে আঁর বেটি ফাতেমাতুজ জাহরা রাদিয়াল্লাহু তাআলা আনহার বেটা। এইল্লা হই। এখনো হাদিস সমাপ্তি ন অইছে। নবী হদ্দে আঁর বেটা, আঁর বেটির বেটা। এখনো হাদিসর সমাপ্তি নাই। হাদিস আরো আছে, উনুন। নবী আতিক্কা ডাক দিয়ে আল্লাহরে, اللهم إني أحبهما। আয় খোদাওয়ান্দে কুদ্দুস, আল্লাহ, এই দুনুয়ারে আঁই বেশি মহব্বত গরি। اللهم إني أحبهما। আল্লাহ, এই দুনুয়ারে আঁই রসুলে বেশি মহব্বত গরি। فأحبهما, আল্লাহ, তুঁইও তারারে মহব্বত গরো। রসুলে হদ্দে, আল্লাহ, এই শাহজাদা দুনুয়ারে আঁই রসুলে বেশি মহব্বত গরি, আল্লাহ, তুঁইও তারারে মহব্বত গরো। من يحبهما وأحب من يحبهما। আল্লাহ, আঁর এই হুসাইনরে যারা কিয়ামত ফইজ্জন্ত মহব্বত গরিবো, আল্লাহ তুঁই তারারে মহব্বত গরো। রসুলে হদ্দে, আঁই হাসানাইন করিমাইনরে বেশি মহব্বত গরি, আল্লাহ তুঁইও মহব্বত গরো। আল্লাহ, যারা কিয়ামত ফইজ্জন্ত এই দুনুয়া বেটারে মহব্বত গরিবো, আল্লাহ তুঁই তারারে মহব্বত গরো। এই দোয়া গইল্লো তো হনে? রসুলে গইজ্জে দে। রসুলর দোয়া ফেরত আছে না? তইলে যারা হাসানাইন করিমাইনরে, নবীর আহলে বাইতরে যারা মহব্বত গরিবো, ইতারারে আল্লাহ মহব্বত গরিবো। আর রসুলে হদ্দে, আল্লাহ, আঁর হুসাইনরে যারা মহব্বত গরিবো, এই হুব্বে হুসাইনর দরস ইয়ান কিয়ামত ফইজ্জন্ত থাইবো, সারা বেয়াগ্গুন জান্নাতত যাইবো, হুসাইনর উয়ারে বেহেস্তত যাইবো। বড় গরি হন সুবহানাল্লাহ। এতল্লাই হুব্বে হুসাইনি, হুসাইনর মহব্বত ইয়ান দরকার আছে না ন আছে? হুব্বে হুসাইনির মহব্বত ইয়ান যদি কলবর ভুতর ন থাকে, ইতার নামাজ অইতো ন, ইতার রোজা কবুল অইতো ন, ইতার হজ জাকাত কবুল অইতো ন। কারণ আঁই ইতার আগে কি হইলাম দে, নামাজ মানে হুসাইন। নামাজ মানে কি? সাই মৌলভী সাব, তুঁই ফতোয়া দও তো, হুজুর ইয়ান কি হতা হইলেন দে? কি নামাজ মানে হুসাইন? তুই আইজো ফন্না কি ন ফরে দে দূর দে ন ফঁছো দেরি তুই। তুই বেহেস্তি তো রানা জাতর মসালা হোক শিখিলি কি তুই বড় মৌলভী অই গেলি গুনি? তুই আইজো টাইটেল ক্লাসত যাই মসজিদ কে পাইছো না, আইজো দরাত যাই মসজিদ কে পাইছো না, ন দদেলি তুই আইজো নামাজ মানে কি? তুই নামাজর অর্থ ন জানতে লাগবো তো? নবীরে মহব্বত গরন ইয়ান যে বড় নামাজ। ডঁর গরি হন সুবহানাল্লাহ। নবীরে মহব্বত ন গরি নামাজ ফইল্লে নামাজ অইবো না। নবীর আহলে বাইতরে মহব্বত ন গরি নামাজ ফইল্লে নামাজ অইবো না। এতল্লাই দিয়ে প্রমাণ গরি দের। হুজুর করিম নামাজর সেজদাত গিয়ে ইমামে হুসাইন রাদিয়াল্লাহু তাআলা নবীর হাত মোবারকত সইজ্জে। আল্লাহ জাল্লা মজদুহু ডাক দি, মাহবুব, অনে রসুল তিনবার জাগা সুবহানা রব্বিয়াল আলা, তিনবার জাগার মধ্যে 70 বার পাঠ গরন। রসুল, অনর হাঁদর উঅর হুসাইন উইট্টে, অনে নামাজ ফইত্তা লাইগ্গুন দে, অনে তসবিহ ইবা তিনবার জাগা 70 বার ফরন, যেহেতু আজকে তিনবার ফরি অনে সেরে পাক তুলি ফেলাইলে হুসাইন হাঁদত্তুন ফরি যাইবো গই। তইলে হুসাইন হাঁদত